สมัยหมอลำเคนนาเหลา หมอลำเรื่องนกกระยางขาว พอจบเรื่องแล้ว เพิ่นได้ถามว่า พวกโตฟังม่วนเสียงมันบ่ หรือฟังตีเป็นธรรม เพิ่นว่า เฮียปู่ ซุมลูกศิษย์ลูกหานี่ก็มีแต่ฟังม่วนซื่อๆ แหล้ว ตีเป็นธรรมสิตีว่าจั่งใดดอก เพิ่นว่า ถามเพิ่น สมมุติว่าพญาอินทาธิราชนี่ เทียบแล้วก็ส่ำจิตตาธิราช ส่ำจิตเฮา เพิ่นว่าจั่งซี้ มีเมียสี่คน สุสดา สุนันทา สุธัมมา สุจิตตา พญาอินทาธิราชนี่ไปสร้างศาลา สร้างศาลาสระโบกน้ำธรณี บัดนี้ก็นางสุธัมมานี่ไปขอเฮ็ดยอดเสาฟ้า เพิ่นว่า อันนี้นางสุสดานี่บ่ได้เฮ็ดหยังนำหมู่ มีแต่ปะแป้งแต่งแต่โต ลองตีเป็นธรรมเบิ่งติ เพิ่นว่า สุสดานี่ถ้ารักษาศีลบ่บริสุทธิ์ สุนันทานี่บ่ละความนินทากาเล สุธัมมามันสิเกิดบ่ เพิ่นว่า คันธรรมมันเกิดแล้ว สุจิตตาก็เห็นจิตเจ้าของ เพิ่นว่า เนี่ย เพิ่นก็แปลมา เอาแบบปรมัตถ์เลย นี่นะ เพิ่นว่าไปเฮ็ดเอาเด้อ เพิ่นว่า จิตตาธิราชนี่ มีหมู่ 32 คนนี่ เพิ่นว่า นี่เลย เกสา ผม โลมา ขน นาคา เล็บ ดันตา ฟัน ตะโจ หนัง มังสัง เนื้อ นี่ หมู่ 32 คนอยู่ในกลกายนี่ เป็นเมืองเมืองหนึ่งเด้ เมืองกายนคร หลวงปู่ผางเพิ่นว่าเมืองกายนคร เหนือนครกายของเขา ไส้น้อยไส้ใหญ่ อาหารใหม่อาหารเก่านี่มีหมู่ 32 คน นี่เป็นธรรม เพิ่นว่า